राम राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम राम हरे हरे హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ కుంజ విహారీ, గోపీ జన వల్లభ గిరివరదారి, గోపీ జన వల్లభ గిరివరదారి, యశోదనందన వ్రజ జన రంజన, యశోదనందన వ్రజ జన రంజన, యమునా తీరా వనచారి, యమునా తీరా వనచారి, జయ రాధా మాధవ కుంజ విహారీ. ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం, దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా, భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మరొకసారి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం తెలియచేస్తూ, సో మనము ఈ శ్రీమద్ భాగవతం క్లాసుల్లో 3వ స్కందంలోని 19వ అధ్యాయంలో ఇప్పటి వరకు 35 శ్లోకాలను మనము శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యంతో, ట్రాన్స్లేషన్ అండ్ పర్పోర్ట్తో చూస్తూ వస్తున్నాము. సో ఈరోజు మరొక శ్లోకాన్ని ఈ అధ్యాయం నుండి మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ 3వ స్కందంలోని 19వ అధ్యాయమైనటువంటి హిరణ్యాక్షుని సంహారము అనేటువంటి అధ్యాయంలో మనము ఉన్నటువంటి అంశము. సో నిన్నటి క్లాస్లో మనము సూత గోస్వామి చెప్తూ ఉన్నటువంటి, అక్కడ సౌనకాది ముని అధ్యక్షతన ఉన్నటువంటి ఆ బ్రాహ్మణులతో చెప్తూ ఉన్నటువంటి విషయం ఏంటంటే, విదురుడు మైత్రేయ ముని ద్వారా శ్రవణం చేసి దివ్య ఆనందాన్ని పొందాడు అని, ఎంతో సంతోషాన్ని అనుభవిస్తూ ఉన్నాడు ఆ హరి లీలలను గురించి విన్నటువంటి సందర్భము అని చెప్తూ, సో ఇంకా ఆయన చెప్పినటువంటి అంశాల్లో చూసాం నిన్నటి క్లాసులో. శ్రీవాత్సాంకితుడైనటువంటి శ్రీకృష్ణ భగవానుని ఆ లీలా శ్రవణమును గూర్చి పలికేదేమున్నది? జనులు నిత్య యశస్సు కలిగినటువంటి భక్తుల కర్మలను శ్రవణం చేసినను
దివ్య ఆనందమును పొందగలుగుతారు. అంటే ఆ భగవంతుని యొక్క శుద్ధ భక్తులను, ఆ నిత్య యశస్సులను కలిగినటువంటి భక్తులు. సో, ఆ భగవత్ సంబంధంలో ఉండడం వల్ల ఆ భక్తుల యొక్క చరిత్రలను, కర్మలను గురించి శ్రవణం చేసిన వాళ్ళే దివ్యానందాన్ని పొందుతారు. మరి అటువంటప్పుడు ఆ శ్రీవత్సాంకితుడైనటువంటి కృష్ణ భగవాను లీలల గురించి శ్రవణం చేసేటప్పుడు ఇంక వేరుగా చెప్పేదేమున్నది అంటూ అక్కడ విదురుడు పొందినటువంటి అనుభూతులను గురించి, ఆయన పొందినటువంటి దివ్యానుబంధం. ఎందుకంటే అక్కడ ఆయన యొక్క భక్తుల చరిత్ర గాని, కర్మలు పరమ పవిత్రాలై ఉంటాయి. మరి ఇక వారెప్పుడు కూడా దేవదేవునితో ప్రత్యక్ష సంబంధాన్ని కలిగి ఉండడమే అందులకు కారణము అంటూ, అలాగే మరొక శ్లోకంలో మనం చూసినటువంటి అంశము ఆహ్, ప్రమాదానికి చిక్కినటువంటి ఆయన చెప్తారు. "మొసలి నోటికి చిక్కినప్పుడు తన పాదపద్మములను ధ్యానించినట్టి గజరాజును భగవానుడు ఉద్ధరించాడు." మరి గజరాజుతో పాటుగా ఉన్నటువంటి ఆడ ఏనుగుల ఆడ ఏనుగులు ఆక్రందించుచున్నటువంటి ఆ సమయమున దేవదేవుడు వారిని కూడా ఆ ప్రమాదం నుండి రక్షించాడు అంటూ వారు హ్మ్. సో, అక్కడ చెప్పారు. అంటే ఇక్కడ గజరాజు ఉపమానము ప్రత్యేకంగా తీసుకున్నటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి చాలా చక్కగా వివరించినటువంటి అంశాన్ని కూడా చూడడం జరిగింది నిన్నటి క్లాస్‌లో. ఎందుకంటే ఆయన జంతువైనటువంటి వాడైనప్పటికి, జంతు అంటే ఆ గజరాజుగా, గజేంద్రుడు జంతువుగా ఆ ఏనుగు దేహాన్ని పొందినప్పుడు కూడా ఆ భగవంతుణ్ణి దరిచేరగలిగాడు. మరి అలాంటప్పుడు మానవులుగా ఉన్నటువంటి మనముకి ఆ భగవంతుణ్ణి చేరడానికి ఉన్నటువంటి అవకాశాన్ని ఉపయోగించుకోవచ్చు. అలాగే మరొక రకంగా చెప్తున్నప్పుడు ఆయన చెప్పినటువంటి అంశము, జంతువైనటువంటి ఆ గజరాజే భక్తితో భగవంతుణ్ణి దరిచేరగలిగాడు. అంతేకాని భక్తిలో లేకుండా ఉన్నప్పుడు, భక్తుడు కానటువంటి సమయంలో దేవతా పురుషుడైనప్పటికీ కూడాను ఆ పరమ పురుషుణ్ణి దరిచేరజాలడు అంటూ అక్కడ శ్రీల ప్రభుపాదుల వారు వివరించినటువంటి అంశాన్ని మనము ఇక్కడ చూసాం. అలాగే మనమందరం కూడా ఆ జంతు ప్రవృత్తితోనే ఉంటూ ఉన్నాము. మనల్ని మనం ఉద్ధరించుకోవడానికి మనకి సాధ్యమయ్యేటువంటి విషయం కాదు. ఆ భగవంతుణ్ణి శరణాగతి అయినప్పుడు మాత్రమే అది సాధ్యమవుతుంది అనేటువంటిది ఆ గజేంద్ర మోక్షం ద్వారా మనం తెలుసుకోవాల్సినటువంటి అంశాన్ని కూడా నిన్నటి క్లాసులో మనం చూసినటువంటి అంశము. హరే కృష్ణ. సో, ఇక ఈరోజు మరొక శ్లోకము హరే కృష్ణ. సో, ఈరోజు 36వ శ్లోకము మనం చూసినట్లయితే, ఇంకా సూత గోస్వాముల వారు ఇక్కడ సమావేశమై నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి ఋషులతో చెప్తూ ఉన్నటువంటి అంశాలలో ఇంకా మనము సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నట్లయితే, సో ఆయన ఈ విధంగా ఇంకా చెప్తూ ఉన్నారు. తం సుకారాధ్య మృజుభిః అనన్య శరణైర్నృభిః కృతజ్ఞకో న సైవేత దురారాధ్య మసాదుభిః. సో ఇంకా చెప్తున్నారు ఆయన ఈ విధంగా, తం సుకారాధ్య ఋషుభిః అనన్య శరణైర్నృభిః కృతజ్ఞకో న సేవేత దురారాధ్యమసాదిభిః. సో ఆయన చెప్తున్నారు ఇక్కడ, తం అతని యడా, సుఖ అంటే సులభంగా,
ఆరాధ్యం ఆరాధించబడును, ఋషుభిహి సరళ స్వభావులు. ఏంటున్నారు ఇక్కడ? తం సుకారాధ్య ఋషుభిహి అంటే తం అంటే అతని ఎడ, సుఖ అంటే సులభంగా, ఆరాధ్యం ఆరాధించబడును, ఋషుభిహి అంటే ఎవరు? సరళ స్వభావులైనటువంటి వాళ్ళు. అనన్య శరణైర్నృభిః అంటున్నారు. అనన్య అంటే వేరొక, శరణైహి అంటే శరణము నొందువారు, నృభిః అంటే మానవుల చేత, నుర అంటే మానవుడు కదా, సో మానవుల చే, కృతజ్ఞ కోన సేవేత, కృతజ్ఞ అంటే కృతజ్ఞుడు, కహ ఎవడు, నా అంటే కూర్చడు, సేవేత సేవను, దురారాధ్యమసాధుభిః దురారాధ్యం ఆరాధింప అసాధ్యుడు, అసాధుభిః భక్తి రహితులచే అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇక్కడ ఆ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మనం చూసినటువంటి. ఇక ఆ శ్లోకం యొక్క భావము శ్రీల ప్రభుపాదుల వారు సో ఈ విధంగా చెప్తున్నారు. కృతజ్ఞుడైన వాడు దేవదేవుని వంటి పరమ ప్రభువునకు ప్రేమయుత సేవను గూర్చకుండునా అంటే కృతజ్ఞతా భావము కలిగినటువంటి వాడు ఆ దేవదేవుని వంటి పరమ ప్రభువునకు ప్రేమయుత సేవను చేకూర్చకుండునా, ఆ భగవానునికి ప్రసన్నతను కలిగించుట దుష్కృతులైన వారికి అసాధ్యమైనను, నిష్కలంకులగు భక్తులచే అంటే అనన్య శరణులు మాత్రము ఆ వారికి మాత్రము అతడు సులభంగా ముదముందును అంటూ చెప్తున్నారు. అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ విధంగా మనకి చెప్తూ ఉన్నటువంటి అంశం. ప్రతి జీవుడును భాష్యం, ప్రతి జీవుడును భగవద అనుగ్రహంచే ప్రాప్తించినటువంటి వరదానములకు కృతజ్ఞతా భావమును కలిగి ఉండవలెను. అనగా కృతజ్ఞతా భావమును కలిగిన ఎవరైనను కృష్ణ భక్తి రసాభావితులై భక్తి యోగమును నిర్వహింపవలెను. దొంగలు దుర్మార్గులైన వారు భగవదత్తమగు వరదానములను గుర్తింపక భక్తి యోగమును నిర్వహింపరు. భగవానుని ఏర్పాటు చే తామెంత లాభమును పొందుచున్నాము అనేది విషయమును అవగతము చేసుకొనని వారే చేసుకొనిన వారే కృతజ్ఞులు. సూర్యకాంతిని చంద్రుని చల్లదనమును వారు అనుభవింతురు, పైకము లేకనే మంచినీటిని పొందుదురు. అయినను కృతజ్ఞతను కలిగియుండక అట్టివారు భగవానుని వరదానములను అనుభవించుచు పోవుదురు. కనుకనే వారిని దొంగలు వంచకులు అని పిలవవలెను అంటూ ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి భాష్యము ఇది. హరే కృష్ణ. శ్రీల ప్రభుపాదకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కి జై. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం భావము ఆ శ్లోకానికి మనము చూసినటువంటి అంశము. సో ఇక్కడ మనము చూస్తూ ఉన్నట్లయితే ఆ సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటి అంశం, తం సుకారాధ్య ఋషభిః అనన్య శరణైర్నుభిః కృతజ్ఞకో న సేవేత దురారాధ్య మసాదుభిః. సో ఇక్కడ ఆ సూత గోస్వాముల వారు చెప్తున్నారు, కృతజ్ఞులైన వాడు దేవదేవుని వంటి పరమప్రభువునకు ప్రేమయుత సేవను గూర్చకుండునా అంటూ అడుగుతున్నాడు. అంటే ఆ భగవంతుని తత్వము సర్వము ఆ భగవంతుని ద్వారానే మనకు అందించబడుతున్నది అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి వాడు. ఇక్కడ వాస్తవానికి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు మనకి, ముఖ్యంగా భాష్యంలో, ప్రతి జీవుడును, అందులో ముఖ్యంగా జంతువు కానటువంటి వాడు మానవులు, ముఖ్యంగా మానవులు భగవద్ అనుగ్రహం చే ప్రాప్తించినటువంటి ఆ వరదానములకు కృతజ్ఞతాభావాన్ని కలిగి ఉండవలెను అని చెప్తూ ఉన్నారు. సో ఎందుకంటే ఈ సృష్టిలో మనకి ఏది లభిస్తూ ఉన్నా మనం చూస్తూ ఉంటాం, చిన్న సహాయం ఎవరైనా చేస్తూ ఉంటే వాళ్ళకి థ్యాంక్స్ చెప్తూ ఉంటుంటాం కదా. మన జీవన విధానంలో చూస్తూ ఉంటాం, ఏదో ఒక చిన్న సహాయం చేస్తే అబ్బా ఎంతో మేలు చేశాము మర్చిపోలేము అని అంటాం. కానీ మరి భగవంతుడు మనకి నిత్యము మన చుట్టూ మనం ఉండేటువంటి నేలను కానివ్వండి, సూర్యుడు ఒక సరైనటువంటి కక్షలో ప్రతిరోజు తన క్రమము తప్పకుండా తన కక్షలో పరిభ్రమించే విధంగా, చంద్రుడు తన చల్లదనాన్ని ఇచ్చే విధంగా, తన యొక్క ధర్మాన్ని నిర్వర్తించే విధంగా, వర్షాలు సక్రంగా నీటిని మనకు అందిస్తున్నారు, గాలిని అందిస్తూ ఉన్నారు. మరి ఇవన్నీ మనం తీసుకున్నటువంటి మనము మరి కృతజ్ఞతా భావాన్ని కలిగి ఉండకుండా ఎలా ఉండాలి? సో అందుకే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ప్రతి జీవుడును, అందులో ముఖ్యంగా మానవుడు, మానవ జన్మ ఎత్తినటువంటి ప్రతి జీవి మనకి భగవంతుని యొక్క అనుగ్రహం ద్వారా ప్రాప్తించేటువంటి ఈ వరదానాలకు మనం కృతజ్ఞతా భావాలను కలిగి ఉండాలి అని చెప్తున్నారు. అంటే కృతజ్ఞతా భావము కలిగినటువంటి ఎవరైనాను, అంటే కృతజ్ఞతను కలిగి ఉన్నటువంటి ఎవడైనా కృష్ణ భక్తి రసాభావితులై భక్తి యోగాన్ని నిర్వహించవలసిందే అంటూ చెప్తున్నారు. ఒకవేళ అలా చెయ్యలేదంటే వాళ్ళు దొంగలు, దుర్మార్గులు అని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఎందుకంటే భగవంతుడి భగవదత్తమైనటువంటి ఆ వరదానాలను మనం గుర్తించలేకపోతూ ఉన్నాం, కృతజ్ఞతతో స్వీకరించలేకుండా ఉంటూ ఉన్నాం. అందుకే మనము భక్తి యోగాన్ని నిర్వహించలేకుండా ఉంటున్నారు, అభక్తులలో ఉంటూ ఉన్నారు, అవి మర్చిపోయినటువంటి కారణమున అని చెప్తున్నారు. సో ఈ విషయంలో మనకి భగవంతుడు భగవద్గీత యొక్క 3వ అధ్యాయంలో ముఖ్యంగా ఆయన మనకి 3వ అధ్యాయమైనటువంటి కర్మయోగంలో ఆయన వివరిస్తారు, ఎలా ఈ జీవులు పరస్పరంగా ఈ సృష్టి జరుగుతూ ఉన్నటువంటి విషయంలో ఎలా జీవించాలి మనము అనేటువంటి విషయాలను ఆయన మనకి తెలియచేసినటువంటి అంశాలు చూడవచ్చు. ఆ భగవద్గీత 3వ అధ్యాయమైనటువంటి కర్మయోగంలో 10వ శ్లోకంలో ఆయన చెప్తారు ఈ విధంగా, సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వమేష ఓస్త్విష్ట కామదుక్. సో ఆయన చెప్తారు, సృష్టి ప్రారంభంలో సర్వజీవులకు ప్రభువు అయినటువంటి వాడు మానవులను దేవతలను విష్ణుపరమైనటువంటి యజ్ఞములతో సహా సృష్టించి, ఈ యజ్ఞం చే మీరు సుఖభాగులు కండి, ఎందుకంటే దీని ఆచరణ మీ సుఖమయ జీవనానికి మోక్ష ప్రాప్తికి కావలసినటువంటి సమస్తమును ప్రాప్తింపజేస్తుంది అని పలికి ఆశీర్వదించాడు అంటూ చెప్తారు శ్రీకృష్ణ భగవానులే, సాక్షాత్తు భగవంతుడే చెప్తూ ఉన్నటువంటి అంశం. సో
సాధారణంగా అంటే మన యొక్క కర్మలు ఎలా ఉండాలి, మనం ఏదో ఇప్పుడు ఈ కలియుగాల్లో, ఈ యుగాల్లో, ఈ జీవన విధానాల్లో ఏదేదో చేస్తూ, ఏమో వర్కులు చేస్తూ, నా విధి ఇది, నేను అక్కడికి వెళ్ళాలి, నేను నలుగురిని ఉద్ధరించాలి అని, లేదా నేను ఒక ఫ్యాక్టరీకి వెళ్ళి ఇది చేస్తేనే, నేను చేస్తేనే అవుతుంది అని చెప్తున్నారు. కానీ మనకి భగవద్గీతలో భగవంతుడు మనం ఏ విధంగా జీవించాలి, మనం ఏ విధంగా ఉండాలి అనేటువంటిది సృష్టి ప్రారంభంలోనే ఆయన చెప్పి పెట్టారు. అది జీవన విధానం. యజ్ఞ చక్రము అంటూ చదువుకుంటాం మనం భగవద్గీతలో కదా. సో కాబట్టి ఆయన చెప్తారు మనకి, అంటే ఒక ప్రత్యేకమైనటువంటి వర్ణానికి, గుణానికి ఆ విద్యుక్త ధర్మాలు తయారు చేయబడ్డాయని, యజ్ఞం అంటే విష్ణు భగవానుడు లేదా యజ్ఞ కర్మలు అని, సమస్త యజ్ఞాలు కూడా ఆ విష్ణు భగవాన్ని ప్రీతి కోసమే ఉద్దేశించబడ్డాయి అని చెప్తారు. యజ్ఞో వై విష్ణు అని చెప్తుంటాం మనం కదా. సో ఆ విధంగా ఆ భగవంతుడు సృష్టి ప్రారంభంలోనే జీవుల, అంటే ఆ ప్రభువు ద్వారా, విష్ణువు ద్వారా జరిగినటువంటి భౌతిక సృష్టి ఆ భగవద్ధామానికి చేరుకోవడానికి బద్ధజీవులకు ఇచ్చినటువంటి ఒక అవకాశం. ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో, ఇంతకుముందు కూడా చూసాం భగవద్ధామ వర్ణన. ఆ భగవద్ధామానికి చేరుకోవడానికి మనకి మార్గదర్శకాలను ఇక్కడ ఈ భౌతిక సృష్టిలో ఉన్నాయి. అందుకే బ్రహ్మ చెప్తాడు దేవతలతో పాటు, మానవ జన్మ పొందడానికి దేవతలు కూడా తహతహలాడుతూ ఉంటారు. ఎందుకంటే అక్కడ భగవంతుని గురించి తెలుసుకొని భగవద్ధామానికి చేరుకోవడానికి మార్గదర్శకాలు ఉన్నవి అని చెప్తారు. సో కాబట్టి ఆ జీవుల ప్రభువు అంటే విష్ణు భగవానుడి ద్వారా జరిగినటువంటి ఈ సృష్టి. సో ఆ భగవంతుని యొక్క ఒక అంశ అయినటువంటి నారాయణుడు 3 విష్ణుతత్వాలుగాను, మహాతత్వము, మహావిష్ణువుగాను, గర్భోదక సాయి విష్ణువుగాను, క్షీరోదక సాయి విష్ణువుగాను, 3 విష్ణువులుగా ఈ సృష్టి నడవడానికి సో కారణం. ఈ ముగ్గురిని అర్థం చేసుకున్నట్లయితే ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు, భక్తి మార్గాన్ని అనుసరించగలరు అని చెప్తారు. సో కాబట్టి ఆ జీవులకు ప్రభు అయినటువంటి విష్ణు భగవానుడి ద్వారా సృష్టించబడినటువంటి ఈ భౌతిక సృష్టి ఏదైతే ఉందో, ఇది భగవద్ధామాన్ని చేరుకోవడానికి బద్ధజీవులకు ఇచ్చినటువంటి ఒక అవకాశము వంటిది అని చెప్తూ ఉన్నారు. ఆ దేవదేవుడైనటువంటి విష్ణువు లేదా శ్రీకృష్ణుడితో తమకు ఉన్నటువంటి సంబంధాన్ని మర్చిపోయిన కారణంగానే ఈ భౌతిక సృష్టిలో జీవులందరూ కూడా ప్రకృతి చేత బద్ధులై, ఈ ప్రకృతి త్రిగుణాల చేత, సత్వ రజో తమో గుణాల చేత బద్ధులై ఆ నిత్య సంబంధాన్ని మర్చిపోతూ ఉన్నాం. మరి అటువంటి ఆ మర్చిపోయినటువంటి నిత్య సంబంధాన్ని అర్థం చేసుకోవడానికి వేదాలు మనకు దోహదపడతాయి అని చెప్తారు శ్రీల ప్రభుపాదులు వారు భాష్యంలో. అందుకే భగవద్గీతలో ఆ భగవంతుడు చెప్తాడు, వేదైచ సర్వైరహమేవ వేద్యః అంటూ చెప్తారు. అంటే తనను తెలుసుకోవడమే వేదాల ప్రయోజనము అని ఆ భగవంతుడు చెప్తున్నాడు. అంటే వేదాలను అధ్యయనం చేయడము అంటే ఆ భగవంతుడిని తెలుసుకోవడము. అందుకే ఆయన ఇంకో మాట కూడా చెప్తాడు, నా భక్తుడు నా భక్తి మార్గంలో ఉన్నాడు అంటే వేదాలను ఎరిగినటువంటి వాడే అని చెప్తారు. కాబట్టి ఆయన ఇంకా చెప్పబడింది, పతిం విశ్వాస్యేత్మ స్వరం అంటూ అని వేద మంత్రాల్లో చెప్పబడినటువంటి అంశం. అంటే ఆ జీవులు యొక్క ప్రభువు విష్ణు భగవానుడే అనేటువంటి అంశము మనకి శ్రీమద్ భాగవతంలో కూడా 2వ స్కందము 4వ అధ్యాయము 20వ శ్లోకంలో శ్రీల సుఖదేవ గోస్వాముల వారు కూడా చెప్తారు. ఆ ప్రజాపతి విష్ణు భగవానుడు, అతడే సకల జీవులకు, సకల లోకాలకు, సకల సౌందర్యాలకు ప్రభువు, అతడే ప్రతి ఒక్కడి రక్షకుడు. విష్ణు ప్రీత్యర్థము యజ్ఞములు నిర్వహించే పద్ధతి ఆ బద్ధజీవులు నేర్చుకునేటట్లు చేయడానికే భగవంతుడు ఈ భౌతిక జగత్తును సృష్టించాడు. అంతేకాని మనమేదో ఉద్ధరిస్తున్నాము, మనమేదో చేస్తూ ఉన్నాము, మనం లేకపోతే ఈ సృష్టి ఏం జరగదు, లేదా నేను లేకపోతే ఈ కాలేజీ నడవదు, లేకపోతే నేను లేకపోతే ఈ ఫ్యాక్టరీ నడవదు అనేటువంటి భావనలు కాదు. ఇది కాదు మన జీవన విధానం అని చెప్తూ ఉన్నారు. సో సుఖదేవ గోస్వాములు వారు కూడా చెప్పినటువంటి అంశం కూడా అది. సో ఈ భౌతిక జగత్ అనేటువంటిది విష్ణు ప్రీత్యార్థము యజ్ఞాలను నిర్వహిస్తూ
సో ఆ పద్ధతిని బద్ధజీవులు నేర్చుకోవడానికి భగవద్ధామాన్ని తిరిగి ఎలా చేరాలి, భగవద్ధామంలో చేరుకోవడానికి ఆ భగవంతునికి మనం చేయవలసినటువంటిది ఏమిటి అనేటువంటిది నేర్చుకోవడానికే ఈ భౌతిక జగత్తు అని చెప్తున్నారు. అంతేకాని ఈ జగత్తు పైన నేను ఆధిపత్యం చెలాయించి ప్రకృతిలో నేనిది సృష్టిస్తున్నాను అనేటువంటి భావనలు కాదు అనేటువంటిది మనం అర్థం చేసుకోవాలి. శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశం. అందుకే అంటున్నారు ఆయన, అనగా కృతజ్ఞతా భావమును కలిగిన ఎవ్వడైనను కృష్ణ భక్తి రసాభావితులై భక్తి యోగమును నిర్వహింపవలెను. వేరే మార్గమే లేదని చెప్తున్నారు. సో కృతజ్ఞతా భావం ఉన్నటువంటి వాడు ఎవడైనా ఆ కృష్ణ భక్తి, కృష్ణ చైతన్యంలో ఉండాలి, భక్తి యోగాన్ని నిర్వహించాల్సిందే అని చెప్తున్నారు. దొంగలు దుర్మార్గులైన వారు భగవద్దత్త వరదానములను గుర్తింపక, అంటే కృతజ్ఞతతో వాటిని స్వీకరించడం లేదు అని చెప్తున్నారు. అందుకే వారు భక్తి యోగమును నిర్వహింపరు. అంటే భక్తిలో లేరు అంటే వారు దొంగలు దుర్మార్గులు అనేటువంటిదే చెప్తున్నారు. ఎందుకంటే మనం చూస్తాము, అన్యులను తీసుకుని మనము దానికి ప్రతిఫలం చెల్లించలేదనుకోండి, అది ఎలా అవుతుందో తెలుస్తుంది కదా, మనం అంటుంటాం కదా. మరి అటువంటిది మొత్తము ఆయన సూత గోస్వాముల వారు చెప్పినటువంటి ప్రజాపతి విష్ణు భగవానుడు, అతడే సకల జీవులకు, సకల లోకాలకు, సకల సౌందర్యాలకు ప్రభువు, అతడే ప్రతి ఒక్కరి రక్షకుడు. మరి అలా సర్వము అయినటువంటి ఆయన్ని వదిలేసి మనమేదో ఉద్ధరిస్తున్నామని, లేకపోతే ఇంకేదో చేస్తూ ఉన్నాం. సో భగవానుని ఏర్పాటు చే తామెంత లాభము పొందుతున్నాము అనేటువంటి విషయమును అవగతం చేసుకొని వారు కృతజ్ఞత రహితులు అని, ఆ భగవంతుడు ఈ విధమైనటువంటి, అంటే తామెంత లాభాలు పొందుతూ ఉన్నాము అనేటువంటి విషయాన్ని అవగతం చేసుకొనిన వారు కృతజ్ఞులు అని చెప్తున్నారు. ఎందుకంటే మనకి సూర్యుడి యొక్క కాంతిని, చంద్రుని యొక్క చల్లదనమును అనుభవిస్తూ ఉన్నాం, ఎటువంటి పైకము లేకనే. అలాగే మనకి ఈ ప్రకృతి ద్వారా వచ్చేటువంటి సహజ వనరులు, నీరు, ఇవన్నీ కూడా మనము పొందుతూ ఉన్నాం కదా. మనం చూస్తూ ఉన్నాం, మనకి గవర్నమెంట్, మన ఓట్లేసి మనం గెలిపించినటువంటి గవర్నమెంట్లు వాళ్ళు విద్యుత్ బిల్లు 9వ తారీఖు పంపించి 15వ తారీఖు వరకు పంపకపోతే నెక్స్ట్ డే రోజు కట్ చేస్తారు. అలాగే ఒక సంవత్సరం నీటి బిల్లు, మున్సిపాలిటీ నీటి బిల్లు కట్టి కొన్ని రోజులు కట్టలేదనుకోండి, నల్లా కనెక్షన్ కట్ కదా. మరి భగవంతుడు ఎంతటి కరుణామయుడు, ఆయన యొక్క సృష్టి, ఆయన ద్వారా ఇవ్వబడినటువంటి ప్రతిదీ కూడా మనకు వరదానాలుగా ఇస్తూ ఉన్నాడు. మరి అవన్నీ మనం మర్చిపోతున్నాం. సూర్యకాంతిని ఇస్తున్నాడు, చంద్రుడి యొక్క చల్లదనాన్ని మనకి ఇస్తున్నాడు, ఇవన్నీ మనం అనుభవిస్తూ ఉన్నాం. ఒక్కరోజు సూర్యుడు ఆగిపోయాడు అనుకోండి, భగవంతుడు నేను ఇయ్యను మీకు అని ఆపాడు అనుకోండి, అలాగే చంద్రుడి యొక్క చల్లదనం మనకు లేదనుకోండి, ఆహార పదార్థాలు ఇవి రసం, వాటిలలో ఉండేటువంటి మాధుర్యం, పదార్థాలలో ఉండేటువంటి అవన్నీ ఎలా జరుగుతాయి? మొక్కలు చంద్రుని యొక్క కాంతి ద్వారానే కదా వివిధ రకాలైనటువంటి పదార్థాలను తయారు చేసుకోగలిగేది. మరి ఇవన్నీ ఎక్కడి నుంచి వస్తున్నాయి? ఇవన్నీ ఆలోచించినటువంటి వాడే కృతజ్ఞత రహితుడు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి. సో ఆ సూర్యుని కాంతిని, చంద్రుడి చల్లదనమును అనుభవిస్తూ ఉన్నటువంటి పైకం ఏమీ చెల్లించకుండానే మనం, కానీ మనము ఉంటున్నందుకు, మనం చూడండి ఇక్కడ ఇంటి పన్నులు మనం కట్టుకుంటాము, మనమే అన్ని కట్టుకుంటాం, మన జాగే అంటాము. మనం కట్టుకున్నటువంటి దాంట్లో మనం ఉన్నందుకు కూడా అదే వాడికి ఇంటి పన్ను కడుతూ ఉన్నాం. మరి భగవంతునికి మనం ఎందుకు మర్చిపోతున్నాము? ఈ విషయాన్ని గురించి అందరూ భక్తులు ఒక్కసారిగా ఆలోచించవలసినటువంటి విషయము. నలుగురికి కూడా చెప్పగలిగే స్థితిలో ఉన్నటువంటి వారు ఆలోచింప చేయవలసినటువంటి ఈ కృష్ణ చైతన్యానికి ప్రచారానికి అందరూ కూడా ఇస్కాన్ ద్వారా మనం అందరం కూడా ఈ విషయాన్ని, భగవత్ అంశాలను, భగవత్ లీలల్ని నలుగురికి తెలిచే విధంగా చేయడానికి అందరూ కూడా పూనుకోవాల్సింది. ప్రతి ఇల్లు కూడా ఒక దేవాలయం లాగానే ఉండాలి అని చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు. ఇస్కాన్ మందిరమే కాదు, ప్రతి ఇల్లు ఒక ఇస్కాన్ మందిరం లాగా ఉండాలి అని చెప్తారు. సో ఆ విధంగా మనము ఆ భక్తి తత్వాన్ని, ఆ భగవంతుని యొక్క తత్వాన్ని, ఆ భగవంతుడికి మనం ఏ విధంగా మనం రుణం తీర్చుకోగలం? ఏ విధంగా ఏం ఇచ్చినా మనం చివరికి మనల్ని మనం సమర్పించుకున్న అంతా ఆయనవే కదా. మరి అటువంటి ఆ విషయాలను మర్చిపోయి కృతజ్ఞత రహితంగా ఈ అభక్తులుగా ఉంటూ ఉన్నాము.
అందుకే శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, సూర్యుని కాంతిని, చంద్రుని చల్లదనమును వారంతా ఆ దొంగలు, దుర్మార్గులు అనుభవిస్తూ ఉన్నారు. పైకం లేకనే మంచినీటిని కూడా పొందుతున్నారు. అయినను కృతజ్ఞతను కలిగి ఉండక, అయినా ఇన్ని అనుభవిస్తూ ఉన్న కృతజ్ఞతను కలిగి ఉండక అట్టివారు భగవానుని వరదానములను అనుభవించుచూ పోదురు. కనుకనే వారిని దొంగలు, వంచకులు అని చెప్తూ ఉంటుంటారు. సో ఇంకా అదేవిధంగా మనకి మరి ఇదంతా నడవాలి, ఆయన సృష్టించినటువంటి ఈ సృష్టి అంతా నడవాలి అంటే, ఒక ఫ్యాక్టరీ కట్టామనుకోండి, చిన్న మనం ఈ భౌతిక ప్రపంచంలో బ్రహ్మాండాలలో మనం కట్టేటువంటి ఒక చిన్న సముద్రంలో ఒక నీటి బిందువు లాంటి చిన్న ఒక ఫ్యాక్టరీనో లేదో ఒక స్కూల్‌నో ఏదో ఒక సంస్థనో స్థాపిస్తే దానికి సీఈఓ ఉంటాడు, దానికి ఒక మేనేజర్ ఉంటాడు, మేనేజర్‌తో సో అదే క్రమంలో ఈ సృష్టి అంతా కూడా సక్రమంగా పరస్పరం ఇంతకుముందు చెప్పినట్లుగా భగవంతుడు సో యజ్ఞాల చేత మీరు అంటే ఆ విధంగా మీరు అంటే ఆ యజ్ఞాలు చేయడం వల్ల నేను ఏర్పాటు చేసినటువంటి ఆ మేనేజర్స్ మనకి దేవతలు, వివిధ అధిష్టాన దేవతలు ఉంటారు. నీరు వర్షంలో ఉన్నాయనుకోండి, వరుణుడు అధిష్టాన దేవత ఉంటాడు. వెలుతురు ఉందనుకోండి, సూర్యుడు అధిష్టాన దేవత ఉంటాడు. చల్లని ఆహ్లాదకరమైనటువంటి కాంతి చంద్రుడు అధిష్టాన దేవత. సో అలాగే ఆయన చెప్తారు మనకి 11వ శ్లోకంలో కూడా 3వ అధ్యాయంలో చెప్తారు భగవానుడు, కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉంటారు, దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంతః శ్రేయ పరమవాప్స్యత. యజ్ఞములు చే ప్రసన్నులైనటువంటి దేవతలు కూడా మీకు ప్రీతిని కలిగిస్తారు. సో ఎందుకంటే ఆయన ఏర్పాటు ద్వారా ఉన్నటువంటి మనకు ప్రతినిధులు, ఆయన యొక్క ప్రతినిధులు ఈ దేవతా సమూహాలందరూ కూడా. ఆ విధంగా మానవులు దేవతల మధ్య పరస్పర సహకారంతో అందరికీ శ్రేయస్సు కలుగుతుంది అంటూ ఆయన ఆ భగవంతుడు ఆశీర్వదించినటువంటి విషయం. ఆయన చెప్తారు, భౌతిక కలాపాలను నిర్వహించడానికి అధికారం కలిగినటువంటి పాలకులే దేవతలు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ప్రతి జీవుని దేహ పోషణకు అవసరమైనటువంటి గాలి, వెలుతురు, నీళ్లు, ఇతర వరాలను సమకూర్చే కార్యము దేవతలకు అప్పజెప్పబడింది. ఆ భగవంతుడి ద్వారానే ఆ దేవతలకు అప్పజెప్పబడింది అని చెప్తారు. వారు ఆ భగవంతుని వివిధ దేహాంగాలలో ఉన్నటువంటి అసంఖ్యాక సహాయకులే, వారందరూ కూడా సహాయకులే, మనకు అందివ్వడానికి వచ్చినటువంటి ఆ భగవంతుని యొక్క సహాయకులే అని చెప్తున్నారు. వారి యొక్క సుఖదుఖాలు మానవుడు చేసేటువంటి యజ్ఞాలపైనే ఆధారపడి ఉన్నది అని చెప్తారు. సో అందుకే కొన్నిసార్లు కొన్ని యజ్ఞాలు కొందరు ప్రత్యేకమైనటువంటి దేవతల ప్రీతి కొరకే చేయబడి ఉంటాయి అని చెప్తారు. అందుకే కొంతమంది మీకు ఇది కావాలంటే, వర్షాలు పడాలంటే ఈ దేవతను మనం చేయాలి అట్లా అంటూ ఉంటారు. బట్ కృష్ణ భగవాన్ చేస్తే అన్నీ వస్తాయి. అప్పుడు ఆయన వాళ్ళకి ఆజ్ఞాపిస్తారు. మనం ఏం చేస్తున్నాం, తాత్కాలికమైనటువంటి మార్గాలనే చూస్తూ ఉన్నటువంటి అంశం. అలాగే శ్రీకృష్ణ భగవానుడు భగవద్గీతలో ఇంకొక అంశం కూడా చెప్తారు మనకి, అన్ని రకాల యజ్ఞాలకు భోక్త ఆయనే అని చెప్తారు ఆయన. భోక్తారం యజ్ఞ తపసాం అంటూ చెప్తారు ఆయన. సో ఇంకా చెప్తారు ఆయన, ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞ ప్రభావితాః తైదత్తాన ప్రధాయైభ్యో యో భుక్తేస్తేన ఏవ సహ. ఇంకా చెప్తారు ఆయన, వివిధ జీవిత అవసరాలకు అధిపతులైనటువంటి దేవతల యజ్ఞ నిర్వహణ ద్వారా సంతృప్తి చెంది మీకు అన్ని రకాల అవసరాలను సమకూరుస్తారు. కానీ అటువంటి కానుకలు తిరిగి దేవతలకు సమర్పించకుండానే భోగించేవాడు నిశ్చయంగా చోరుడు అవుతాడు అని కూడా భగవంతుడే చెప్పినటువంటి అంశాలు. సో అదే అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ విష్ణు భగవాన్ని పక్షాన మనకు వస్తు సరఫరా చేసేటువంటి అధీకృతమైనటువంటి ప్రతినిధులే దేవతలు అని చెప్తున్నారు. సో కనుక విద్యుక్త యజ్ఞాల నిర్వహణ ద్వారా వారిని కూడా సంతృప్తపరచాలి అని చెప్తారు. సో అందుకే మన భారతదేశంలో వివిధ రకాల మనకి ఊర్లలో ఒకప్పుడు ఉండేటువంటి, ఇప్పుడు మనకి ఇవన్నీ కూడా తెలియనటువంటి పరిస్థితి. కానీ
మనకి ఏదైనా పంటలు వస్తూ ఉంటే ఆ పంటలు ఆ దేవతలకు అక్కడ ఉండేటువంటి వాళ్ళకి సమర్పించడము అది జరుగుతూ ఉంటుంది. సో ప్రతి పంటకు ఒక అట్లా ఆ విధంగా ప్రతి కాలంలో ఒక రకంగా ఆ విధంగా మనకి సమర్పణ చేసి మనము తీసుకోవడం జరుగుతుంది. అదంతా కూడా మనకి హ్మ్, సృష్టి ప్రారంభంలోనే ఆ భగవంతుడే మన జీవన విధానాన్ని ఇచ్చారు. కానీ దాన్ని మర్చిపోయి ఈ ప్రకృతి గుణాలకు ప్రభావితులమై ఈ సాంగత్వంలో మనము మన యొక్క నిత్యమైనటువంటి వాస్తవం అంటే మన యొక్క లక్షణాన్ని మనం మర్చిపోతున్నాం. భగవంతుని యొక్క సేవ చేసేటువంటి ఆ విషయాన్ని మనం మర్చిపోతూ ఉన్నటువంటి అంశం. ఇంకా ఆయన మనకి 3వ అధ్యాయం 13వ శ్లోకంలో ఈ విధంగా చెప్తారు. యజ్ఞశిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తే త్వగం పాపాయే పచంత్యాత్మకారణాత్. మొట్టమొదట యజ్ఞానికి సమర్పించినటువంటి ఆహారమును తినే కారణంగా భగవద్భక్తులు అన్ని రకాలైనటువంటి పాపాల నుండి విడిపడతారు. స్వీయ ఇంద్రియ భోగం కొరకు ఆహారమును తయారు చేసుకునే ఇతరులు కేవలము పాపమునే తింటారు. సో అదే విషయాలను మనకిక్కడ భగవంతునికి సమర్పించకుండా, ఆ భగవంతుని యొక్క కృతజ్ఞతా భావం లేకుండా, ఆ భగవంతుని యొక్క వరదానాలను అనుభవించుచూ పోయేటువంటి ప్రతి ఒక్కడు దొంగలు, వంచకులు అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. సో అదే విషయాన్ని మనకి భగవద్గీతలో భగవంతుడు కూడా చెప్పినటువంటి అంశమే ఇక్కడ మనకి చెప్పినటువంటి. అంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు ఇంకా చెప్తారు భగవద్గీత భాష్యంలో, భగవద్భక్తులు అంటే కృష్ణ భక్తి భావనలో ఉన్న మనుషులు అని అర్థం. వాళ్ళనే సంతులు అని పిలువబడతారు అని చెప్తారు. సో ఇంకా ఆయన చెప్తున్నటువంటి అంటే ఆ భక్తులు ప్రేమతో కూడినటువంటి వారు ఆ పరమ పురుషునికి మొదట సమర్పించని దేనినైనా వారు స్వీకరించరు అని చెప్తారు. దేనిని కూడా అంగీకరించరు. భగవద్భక్తులు అనేటువంటి వారు భగవంతునికి సమర్పించని దేనిని కూడా వారు అంగీకరించరు అని చెప్తారు. అలా భగవంతునికి సమర్పించకుండా ఎవడైనా అంగీకరించినట్లయితే ఇక్కడ మనకి భాష్యంలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా వారు దొంగలు, దుర్మార్గులు అని చెప్తూ ఉన్నారు కదా. సో కాబట్టి అటువంటి ఆ భక్తులు శుద్ధ భక్తులు. సో ఇంతకుముందు ఆయన మనకి ఇక్కడ ఇది కూడా చెప్తారు. సూత గోస్వాముల వారు కూడా చెప్తున్నట్టు, కృతజ్ఞుడైన వాడు దేవదేవుని వంటి పరమ ప్రభువునకు ప్రేమయుత సేవను గూర్చకుండునా. అంటే ఆ భగవంతుని యొక్క తత్వాన్ని తెలిసినటువంటి వాడు, ఆ భగవంతుణ్ణి ఎరిగినటువంటి వాడు మరి ఆ పరమ ప్రభువుకి ప్రేమయుత సేవ చేయకుండా ఎలా ఉంటాడయ్యా? ఆ భగవానునికి ప్రసన్నతను కలిగించుట దుష్కృతులైన వారికి అసాధ్యము అని చెప్తున్నారు. సో భగవంతుడు మనకి ఇంకా అక్కడ కూడా చెప్తారు, 4 రకాలైనటువంటి దుష్కృతులు నన్ను ఎప్పుడూ చేరలేరు అని చెప్తారు. మూఢ, నరాధమ అని 4 రకాలైనటువంటి వారి గురించి అక్కడ చెప్పినటువంటి అంశం భగవద్గీతలో మనకు చెప్తారు. కానీ మరొక 4 రకాలైనటువంటి భక్తులు నన్ను దరిచేరుతారు, పుణ్యపురుషులు అని చెప్తారు వారిని. సో కాబట్టి అటువంటి ఆ భగవద్భక్తులు ఆ భగవంతుని గురించి శ్రవణము, కీర్తనము, స్మరణము, అర్చన మొదలైనటువంటి ఆ భక్తి మార్గాల ద్వారా సర్వదా యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తూ ఉంటారు శ్రీల ప్రభుపాదులు వారు. సో భక్తుడైనటువంటి వాడు భాగవతంలో సూచించినట్లుగా నవవిధ భక్తి మార్గాలలో అన్నింటినీ కానీ, కొన్నింటిని కానీ, లేదా ఏ ఒక్కదానిని అనుసరించినా వారు ఆ భగవంతుని ధామానికి చేరుకోవడానికి వారికి అది దోహదపడుతుంది అని చెప్తూ ఉంటారు. సో అలా ఆ విధంగా ఆ శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, వందనం, దాస్యం కదా, ఆత్మనివేదనం వంటి ఆ విధాలైనటువంటి ఆ భక్తి మార్గాలలో యజ్ఞం చేస్తూ ఉంటారు భక్తులు అని చెప్తారు. ఇటువంటి యజ్ఞ నిర్వహణ వారి భౌతిక జగత్తులో నానా రకాలైనటువంటి ఆ పాప సాంగత్య కల్మషాల నుండి సర్వదా వాళ్ళని దూరంగా ఉంచుతుంది అని చెప్తారు.
సో కాబట్టి ఈ 9 రకాలైనటువంటి భక్తి మార్గాల్లో దేనిని అనుసరించినా వారు ఈ భౌతిక జగత్తులో కలిగేటువంటి భౌతిక సాంగత్వంలో కలిగేటువంటి ఆ కల్మషాలు ఏవైతే ఉన్నాయో వాటన్నిటి నుండి కూడా దూరంగా ఉంచబడతారు అని చెప్తూ ఉంటారు. సో కాబట్టి అలాగే ఈ కలియుగంలో యుగధర్మంగా ఆ భగవంతుని యొక్క నామ సంకీర్తనం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామస్మరణ ద్వారా ఈ కల్మషాల నుండి బయటపడేటువంటి మార్గం, ఏకైక మార్గం ఆ హరినామ సంకీర్తనం. సో ఈ విధంగా కృతజ్ఞతా భావులై ఉండి సో ఆ కల్మషాల నుండి బయటపడి అంటే భక్తి మార్గాల్లో దేన్నో ఒకదాన్ని ఆచరిస్తూ ఉన్న ఈ ఈ భౌతిక జగత్తులో ఉండేటువంటి నానా రకాలైనటువంటి పాప సాంగత్య కల్మషాల నుండి దూరంగా ఉంచబడతారు ఆ భక్తి మార్గాలు అని చెప్తున్నాయి. సో కాబట్టి ఇక అలాగే ఎవరైతే తన కోసం, ఇంతకుముందు శ్లోకంలో భగవంతుడు చెప్పినట్లుగా తన కొరకు అంటే ఇంద్రియ భోగం కొరకు ఆహారాన్ని వండుకొని నాకిది ఇష్టం, నేను భోగించాలి, నేను నా అనేటువంటి భావనలో, అంటే ఇది భగవంతుని కోసం చేయాలి, భగవంతుని తృప్తిపరచడానికి చేయాలి నేను అని కాకుండా ఇది నాకు ఇష్టం, భగవంతునికి భోగాచరించి చేసేవాళ్ళు శుద్ధ భక్తులు. అలా కాకుండా ఇది నాకు బాగా ఇష్టం, ఈ వంటకం అంటే లేదు, ఈ స్వీట్ అంటే నాకు బాగా ఇష్టం, ఈ ప్రసాదం నాకు బాగా ఇష్టం, నాకు బాగా ఇష్టం కాదు, భగవంతునికి బాగా ఇష్టం. సో ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, తమ కొరకు అంటే తమ అంటే ఇక్కడ ఏముంది, మనలో ఎవరు, ఆ ఇంద్రియ భోగాలు, ఆ ఇంద్రియ భోగం కొరకు ఆహారాన్ని వండుకుని ఇతరులు కేవలము దొంగలే కాదు, వంచకలే కాదు, ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, నానా రకాలైన పాపాలను తినేవారు కూడా అని చెప్తారు. అంటే మనిషి దొంగ పాపి రెండు కూడా అయినట్లయితే ఎలా సుఖవంతుడవుతాడు? ఎలాగూ కృతజ్ఞతాభావంతో ఉంటే భక్తుడవుతున్నాడు. కృతజ్ఞత రహితంగా ఉండడం వల్ల దొంగ అవుతున్నాము. దొంగలమే కాకుండా ఇంకా ఏం చేస్తున్నాము, ఇది నాకు ఇష్టం, ఇది నేను తయారు చేసుకుంటాను, ఇది నేను మంచిగా వండుకొని తింటాను అని భావంతో చేస్తే ఏమన్నారు శ్రీల ప్రభుపాదుల వారు, పాపాలను తిన్నట్లే అని చెప్తున్నారు. మరి మనిషి దొంగ అయ్యి దొంగతో పాటు పాపి అయితే ఎలా సుఖంగా ఉండగలడు? అందుకే కదా మనం అనుభవించేటువంటి ఈ కష్టాలు ఇవన్నీ కూడాను. సో చూడండి, ఎలా అంటే మనం చెప్పుకుంటూ ఉంటాం, అసలే కోతి ఇంకా కళ్ళు తాగిందనుకోండి ఎలా ఉంటుంది దాని ప్రవర్తన. సో అలాగే భక్తి భావనలో లేకుండా ఉన్నటువంటి వాడు ఎలాగూ దొంగ, ఇంకా భక్తి భావనలలో లేకుండా నాకిది ఇష్టము, నా ఇంద్రియాలను నేను తృప్తిపరచుకోవాలి, ఇది నేను చూస్తే సంతోషపడతాను, లేదా ఇది నేను వింటే సంతోషపడతాను అని వేరే అంటే కృష్ణ భక్తి భావన ఆధ్యాత్మిక విషయాలు కాకుండా, హరికథలు కాకుండా, భగవద్భక్తుల కథలు కాకుండా, ఇది నేను వింటే బాగా, నాకు ఈ పాట అంటే బాగా ఇష్టం, ఈ సినిమాలో ఈ మ్యూజిక్ అంటే బాగా ఇష్టం, ఆ భావనలో మనం ఉన్నామనుకోండి, సో ఎలాగూ భగవంతుని మరిచి భగవంతుని కృతజ్ఞతారహితంగా ఉండడం వల్ల దొంగలమయ్యాము. మళ్ళా పాపి అయితే, దొంగ ప్లస్ పాపి అయినప్పుడు ఈ జీవితం మనకి ఎలా సుఖంగా ఉండగలుగుతుంది? సో అది అసాధ్యము అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో కాబట్టి ఈ జీవులు, ఈ జనులు సుఖభాగులు కావాలంటే పూర్తిగా కృష్ణ భక్తి భావనలో సంకీర్తన యజ్ఞము అనేటువంటి సులభమైనటువంటి విధానాన్ని వారు నిర్వహించడాన్ని నేర్వాలి, మనం నేర్చుకోవాలి, నలుగురికి నేర్పించాలి. లేకపోతే ఈ ప్రపంచం ఎలా శాంతిగా ఉంటుంది, ఎలా సుఖంగా ఉండగలదు అంటూ శ్రీల ప్రభుపాదుల వారు భాష్యంలో భగవద్గీతలో కూడా చాలా చక్కగా మనకి వివరించినటువంటిది. సో ఇందులో కూడా చిన్న భాష్యంలో ఎంతో అర్థాన్ని కూడబెట్టి మనకి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి అంశము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ఓపికగా విన్నటువంటి మీ అందరికీ కూడా ధన్యవాదాలు.